హలో హాయ్ వెల్కమ్ టు జర్నీ అప్డేటెడ్ ఛానల్. చాలా రోజులు గ్యాప్ వచ్చిందండి. కొంచెం బిజీగా ఉండడం వల్ల నో ప్రాబ్లం. ఇంకటి నుంచి కంటిన్యూస్గా వీడియో చేయడం జరుగుతుంది. ఈరోజు ఫస్ట్ ఆఫ్ ఆల్ బెస్ట్ ఇన్ఫర్మేషన్ కోసం నేను మీ ముందుకు రావడం జరిగింది. మంచి ఇన్ఫర్మేషన్ ఇది, చాలా ఎక్సలెంట్గా ఉంటుంది, అందరికీ ఉపయోగపడే ఇన్ఫర్మేషను. ఎవరైతే ఫస్ట్ మన వీడియోస్ చూస్తున్నారో ప్లీజ్ రిక్వెస్ట్ అండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మన తాలూకు వీడియోస్ అన్నీ కూడా లైఫ్ జర్నీకి సంబంధించి, రోడ్ జర్నీకి సంబంధించి మాత్రమే ఉంటాయి. మిగతా ఏమీ కూడా దీంట్లో అప్డేట్ చేయబడవు. ఇదేమీ కూడా ఎంటర్టైన్మెంట్ ప్రోగ్రామ్ కాదు. కేవలం మన తాలూకా యాటిట్యూడ్ గురించి కానీ, మన తాలూకా వెహికల్ జర్నీ గురించి కానీ దీంట్లో చెప్పడం జరుగుతుంది. థ్యాంక్ యూ సో మచ్. ఇకపోతే వీడియోలోకి వెళ్దాం. చాలామంది రకరకాల మైండ్ సెట్తో ఉంటారు, ప్రాబ్లం లేదు. అలాగే రకరకాల ప్లేసులకు వెళ్తూ ఉంటారు. వాళ్ళ ఆలోచనలు ఎలా ఉంటాయంటే, టెంపుల్కి వెళ్తే మనం నిజంగా బిచ్చగాళ్ళకి డబ్బులు ఇవ్వాలా, అవునా కాదా అని ఆలోచించుకుంటారు. వాళ్ళు ఆలోచించవలసిన అవసరం ఏమీ లేదండి. మీరు వేయవలసిన అవసరం కూడా అంతకన్నా లేదండి. మనం అదర్ కంట్రీస్తో చూసుకుంటే ఇండియా చాలా ఎప్పుడూ కూడా వెనకబడే ఉంటుంది. ఎందుకు అని మనలో మనమే ఆలోచించుకోలేలోపు చాలా మటుకి వెనక్కి వెళ్ళిపోద్ది. మీరు ఏదైనా చెయ్యాలి అనుకుంటే గర్వకారణంగా ఉండాలి అని నేను అనుకుంటున్నాను. మీరు ఉండిలో డబ్బులు వేస్తున్నారు, ఉపయోగం ఏమీ లేదండి. ఉండిలో డబ్బులు వేయమని ఎక్కడ ఏ శాస్త్రాల్లో కానీ ఎక్కడా కానీ ఏమీ లేదు. అలాగే బిచ్చగాళ్ళకి డబ్బులు వేయమని కూడా ఎవరికి ఎక్కడ రాయలేదు. మీరు ఏదైనా ఇవ్వాలి అనుకుంటే డబ్బుల రూపంలో కాకుండా ఫుడ్ రూపంలో ఇవ్వండి. చాలా మంచి శకునం, మంచి పుణ్యం కూడా. రెండోది, చాలామంది ఒక విషయంలో వెనకడుగు వేస్తూ ఉంటారు. అది మనం పెంచుకోవడం కోసం అని మాట్లాడుతూ ఉంటారు. కానీ కాదండి. ఎవరినైనా ఒక ముక్క అనేటప్పుడు మనకి దానివల్ల ఎంత గర్వపడుతున్నాం అనేది నాకు తెలియదు, కానీ ఎంత నష్టం వస్తుందని మాత్రం నేను చెప్పగలను. 100% మీరు అవతల వ్యక్తికి, అది రిలేషన్ అవనివ్వండి, బయట వ్యక్తి అవనివ్వండి, ఇంకో వ్యక్తి అవనివ్వండి, ఇంకో వ్యక్తి అవనివ్వండి, మీరు మాట్లాడే మాట అవతల వ్యక్తికి బాధ కల్పించకూడదు. మీరు అలా కల్పించారంటే అది మీరు రిటర్న్ తీసుకుంటున్నారని అర్థం. కంపల్సరీగా ఏదో ఒక రోజు మీ దగ్గరికి అది వస్తుంది. కొంచెం లేట్ అయినా అవ్వచ్చు, ఎర్లీగా అయినా రావచ్చు, కానీ మీరు మాత్రం అది కంపల్సరీగా తీసుకోవాల్సినది సిచ్యువేషన్ మాత్రం ఎదురవుద్ది. దీన్ని బట్టి ఏంటంటే, ది వర్డ్స్కి ఓన్లీ నోరు కంట్రోల్లో ఉంచుకోవడమే. చేతనైతే సాయం చేయడం, లేదనుకుంటే ఊరుకోవడం. రెండోది, టెంపుల్స్కి వెళ్ళేటప్పుడు టికెట్ తీసుకుంటారు కొంతమంది రికమెండేషన్ చేస్తారు. రికమెండేషన్ చేయకూడదండి. మీరు ఉండిలో వేసినంత కూడా ఉండదు టికెట్ రేటు. టికెట్ తీసుకోండి, ఎందుకంటే అది మెయింటెనెన్స్లోకి వస్తుంది. ఇంకోటి, చాలామంది కొబ్బరికాయలు కొంటారు, అరటిపళ్ళు కొంటారు, చెప్పులు మాత్రం స్టాండ్లో పెట్టడం మర్చిపోతారు. ఆ కొబ్బరికాయలు అరటిపళ్ళు కొన్న దగ్గర షాప్ దగ్గర చెప్పులు పెట్టేస్తారు. ఇది చాలా ఘోరమైన పరిస్థితి. షాప్ దగ్గర చెప్పులు ఎట్టక్కర్లేదండి, స్టాండ్లో పెడితే అది కూడా మెయింటెనెన్స్లోకి వస్తుంది. మీరు టెంపుల్స్ని ఆదుకోవాలనుకుంటే టెంపుల్ ఉండిలో వేస్తే ఉపయోగం లేదండి, అది అధికారుల చేతిలోకి వెళ్ళిపోద్ది. మీరు చెప్పులు స్టాండ్లో పెడితే చెప్పులు కానీ, తీసుకున్న టికెట్ కానీ మీకు స్లిప్ ఇస్తారు కాబట్టి, ఎవిడెన్స్ ఉంటుంది కాబట్టి దానికి లెక్క చెప్పవలసిన బాధ్యత కూడా దేవస్థానంకి ఉంటుంది. మీరు ఉండిలో వేసింది ఎట్టి పరిస్థితుల్లో లెక్కలోకి రాదండి. సీసీ కెమెరాలో డబ్బులు వేస్తున్నట్టు తెలుస్తుంది, కానీ ఎంత వేస్తుందో కూడా తెలియదండి. ఇది కొంచెం బాగా అర్థం చేసుకోండి. మీరు చేసే మంచి మీ దగ్గరికి ఎట్టి పరిస్థితుల్లో వస్తుంది. మీరు తీసుకునే ఏ అదృష్టమైనా అది మంచి రూపంలోనే వస్తుంది. దేవుడు ఎక్కడో ఉండరండి. మీరు చేసే సాయంలో కానీ, మీ ఎదురుగా మీ సాయం పొందిన మనిషిలో కానీ 100% ఉంటారు. ఆయనే మీకు మనస్ఫూర్తిగా అభినందించి సంతోషపడే వ్యక్తే దేవుడి రూపంలో మీ దగ్గరికి వస్తాడు. మరి ఎవరైతే ఫస్ట్ ఆఫ్ ఆల్ ఇలాంటివి పాటిస్తున్నారో వాళ్ళు కామెంట్లో చేయండి. లేదండి ఇలాంటి మిస్టేకులు చాలా చేసామనుకుంటే వాళ్ళు కూడా కామెంట్ చేయొచ్చు. లేదు మనం ఇలా నడుచుకుంటే మంచిది అనుకుంటే వాళ్ళు కూడా సజెషన్ చేయొచ్చు.
థ్యాంక్ యూ సో మచ్. నెక్స్ట్ లాస్ట్ ప్రతిరోజు కూడా ప్రతి వీడియోలో పెట్టడం జరుగుతుంది. మీరు ఎక్కడికి వెళ్ళినా రికమెండేషన్ అవసరం లేదు అని నా ఉద్దేశం. మీ పేరు ప్రతిష్టలు కానీ మీ పదవిని కానీ అధికారంగా చూసుకొని మీరు ప్రతి దగ్గర రికమెండేషన్లు చేస్తూ ఉంటారు. కానీ మీరు చేసే రికమెండేషను చాలామందిని ఇబ్బంది కలిగిస్తుంది. అటు ఎంప్లాయీస్ని కానీ ఇటు పబ్లిక్ని కానీ కలిగిస్తుంది. మరి రికమెండేషన్ అయితే అవసరం లేదనేది నా ఉద్దేశం. ఎందుకంటే మీరు కూడా ఒక సామాన్య మనిషే అని మర్చిపోకండి. మీ అధికారం ఎక్కువ రోజులు మీ దగ్గర ఉండదు. అలాంటి సిచ్యువేషన్లో మీరు కూడా లైన్లో వెళ్ళవలసిన పరిస్థితి వస్తుంది. ఇలా మీరు వెళ్తున్నారు అంటే రేపొద్దున ఇంకా ఎక్కువ అనుభవించవలసిన పరిస్థితి వస్తుంది. అందుకు లైన్లో వెళ్ళవలసిన పరిస్థితి అయితే 100% న్యాయమైన పరిస్థితి, 100% మీరు నీట్గా నడుచుకుంటున్నారని అర్థం. మరి రికమెండేషన్ లేకుండా ఎంతమంది వెళ్తున్నారో కామెంట్లో పెట్టండి. రికమెండేషన్ పెట్టడం వల్ల అవునండి చాలామందిని చూశాను బాధపడుతున్నారు అనేవి కూడా మీరు చూసుంటారు. అది కూడా కామెంట్లో పెట్టండి. థ్యాంక్ యూ సో మచ్. జై హింద్.